มาครูบา ลาบเป็ดต้องมีแจ่วขม นี่ มาเลยหมู่กล้อง ครับผม แจ่วขมบี ครั้งแรก เนี่ย คักกว่าหัวทาบี เอาปลาใส่ลงไป ครับผม สูตรนี้แซ่บบอกต่อครูบา พริก เอา ครับผม พระเยซู ใส่ลงไปเลย ใส่หลายแซ่บหลายคือยังเขาเจ้าว่า ข้าวคั่วหอมๆ อู้ เนี่ย ใส่ลงไป คนคลุกเคล้าให้มันเข้ากัน ครับผม เคยเห็นบ่ แจ่วขม อันที่เป็นแจ่วของลาบเป็ดนะ ครับ ต้นหอมผักชีเฮา ใส่ลงไปเลย นี่ อ้าว มื้อนี้ก็แซ่บนัวคือเก่ากับหนุ่มน้อยสารคามมื้อนี้ เอ้า ชิมเบิ่ง บอกได้เลยว่าแซ่บกันเลยทีเดียว ครูบา เนี่ย ใส่ลงไปเลย หอมกุนจากเตายังเก่ามื้อนี้ เอาเบิ่ง ครับผม ใส่ลงไปเลย พริกผง ใส่ลงไป เนี่ย พระเยซูเฮา ใส่ไปเลย พระเยซูเฮา เนี่ย ข้าวคั่ว ครับผม อ้าว สูตรนี้ลองเบิ่งเด้อ ใส่ข้าวคั่วหลาย เพิ่มความหอม มะนาว ใส่สองเกียงก่อน แล้วก็คนคลุกเคล้าให้มันเข้ากันครูบา นี่ สูตรนี้บ่ต้องซิม รับรองว่าแซ่บ เอา ใส่ลงไป นี่ โอ้ แล้ว ครับผม คนให้มันเข้ากัน นี่ มาครูบา ผม บักพริกลูกโดดเฮา พริกขาว นี่ จังซี้เด้อ นี่ วาซาบิอีสาน ออกดัง คักขนาด เอ้า เรื่องผม ผมมางำใส่ผักเนาะ มาครับพี่น้อง มื้อนี้หนุ่มน้อยพากับพาพี่น้องมาแบบเป็ดแซ่บๆ แจ่วฮ้อนก็เป็นแจ่วขม ลองเบิ่งเด้ ผู้ใดเคยกินที่ว่าหัวทาบีอะ อู้ อันนี้ก็สุดยอดคือกัน ลองเบิ่ง เอ้า คลิปนี้ก็เบิ่งแยงแข่งกัน หนุ่มน้อยสารคาม หนุ่มโรงงาน ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้หนุ่มน้อยสารคามทำคลิปต่อๆ ไปนำเด้อครับผม คลิปนี้ก็สวัสดีครับ